సో రెడీగా ఉన్నారా? రమాదేవి మాతాజీ వచ్చారా? మాతాజీ అయితే ఉన్నారనుకుంటా. రమాదేవి మాతాజీ హ్యాండ్ రైజ్ చేయండి మాతాజీ. కనిపించారు మాతాజీ. రమాదేవి మాతాజీ యాక్చువల్లీ ఇద్దరున్నారు. మీరేనా మాతాజీ ప్రజెంట్ చేసేది? ఒక మాతాజీకి ఇచ్చాను, రమాదేవి అని ఉన్నారు. ఓకే, సో మీరే కదా. ఓకే, సో అయితే ఒక్క నిమిషం క్విక్గా రివ్యూ చూద్దాము. నిన్న చెప్పిన టాపిక్ సో ఈ దాస్యంలో ఎన్ని రకాలని చెప్పుకున్నాము? 2 రకాల దాస్యం ఉంటుంది అని చెప్పుకున్నాము. ఏమిటి ఆ 2 రకాలు అని అంటే గనక, ఎవరైనా చెప్పదలుచుకుంటే హ్యాండ్ రైజ్ చేయొచ్చు, లేదంటే చూద్దాము. దాస్యము, తర్వాత సఖ్యము, మరి ఆత్మనివేదనము, భగవంతుడికి మన ఇష్టమైనటువంటి వస్తువుని ఇవ్వటం. సో మనం మధుర వెళ్ళినా, బృందావనం వెళ్ళినా, ఇలాంటి చోట ఇష్టమైన వస్తువుని ఏదో ఒకటి భగవంతుడికని మనం అక్కడ వదలటం మనందరం కూడా వినే ఉన్నాము. సో ఆ విషయం నంబర్ 50లో చెప్తున్నారు. కర్మార్పణం అంటే ఈ దాస్యంలో 2 రకాలని చెప్పుకున్నాం. ఒకటి కర్మ, మనం చేసే యాక్టివిటీస్ అన్నీ కూడా భగవంతుడికి అర్పించటము. రెండవది కైంకర్యం, అంటే భగవంతుడిని కంప్లీట్ భక్తితో, వేరే ఏ కోరికలు లేకుండా కేవలం భగవంతుడి కోసమే మనం చేయటమే కైంకర్యం. అది చేయలేకపోతే ఈ కర్మార్పణం అంటే మనం అది ఫస్ట్ స్టేజ్ అన్నమాట, కర్మార్పణం అని చెప్పుకున్నాం. కాబట్టి అన్నీ మనం చేసే పనులు, కర్మలన్నీ కూడా భగవంతుడికి సమర్పిస్తున్నాం కాబట్టి వీళ్ళు కూడా భక్తుల కోవలోకి చెందుతారు అన్నది నిన్న మనం చూసాం. కాబట్టి ఇది భక్తికి ఒక మెట్టు వెనక ఉందన్నమాట ఈ స్టేజ్, ఈ దశ. కాబట్టి ఈ దశ దాటిన తర్వాత నెక్స్ట్ దశ భక్తి. కాబట్టి ఇది శుద్ధ భక్తి స్టేజ్ కాదు అని కూడా చెప్పుకున్నాం. సో కర్మ భక్తికి ముందు వస్తుంది. ఇది సాధనా భక్తి, కానీ నాట్ ప్రాక్టీస్ ఆఫ్ పీడిఎస్ అంటే ప్యూర్ డివోషనల్ సర్వీస్, శుద్ధ భక్తి అని చెప్తున్నారు. కాబట్టి ఇది శుద్ధ భక్తి స్టేజ్ కాదు, కానీ సాధన స్టేజ్. కైంకర్యం నిజమైనటువంటి మరి శుద్ధభక్తి. ఎందుకంటే మన కోసం కాదు, ఏది చేసినా భగవంతుడికి ఏది ప్రీతికరమో ఆ పని భగవంతుడికి, వేరే కోరిక ఏదీ లేకుండా భగవంతుడి కోసమే చేయటం ఆ కైంకర్యం అన్నమాట. దాస్యంలో ఇదొక రకం, ఇది శుద్ధ భక్తి. సో మనం ఈ రకమైన శుద్ధ భక్తుల్ని మనం ఉదాహరణలు చాలా చూస్తాం. మా అందరికీ వెంటనే గుర్తొచ్చేది హనుమాన్జీ. సో అది కైంకర్యం అనేది. తర్వాత ఇవి ఆత్మనివేదన చూసాము. మరి ఆత్మనివేదనలో డీపర్ కాన్సన్ట్రేషన్ అంటే అన్నీ కూడా భగవంతుడికి మనసు, వాచ, బుద్ధి, మనసు అన్నీ కూడా భగవంతుడికి సమర్పించటం అన్నది చూసాం. ఇకపోతే నెక్స్ట్ది సఖ్యం. సఖ్యం ఏమిటి? ఇంతకుముందు దాంట్లో దాస్యంలో రకాలు చూసాం. సఖ్యంలో కూడా 2 రకాలు ఉన్నాయని చూసాం. ఒకటి మన భగవంతుడి శ్రేయోభిలాషిగా ఉండటం ఒక రకం, భగవంతుడికి నమ్మిన బంటులాగా ఉండటం, కాన్ఫిడెన్షియల్ పియర్ లాగా ఉండటం రెండో రకం సఖ్యం. సో ఈ సఖ్యంలో కూడా 2 రకాలు ఉన్నాయి, అది చూసాం. సో ఈ శ్రేయోభిలాషిలాగా ఉన్న వాళ్ళ ఎగ్జాంపుల్స్ ఏం చెప్పుకున్నాం? ద్రౌపది ఒకటి. ఎందుకు అంటే వాళ్ళకి ఎన్ని కష్టాలు వచ్చినా కూడా వాళ్ళు భగవంతుడిని వదిలిపెట్టలేదు. ఎందుకు అంటే మీరు ఎప్పటికైనా మీకు నీ మాటలు మేము నమ్మాము కాబట్టి మేము ఎప్పటికైనా నువ్వు అన్నీ మాకు చూస్తావు, చివరికి మీరు అందరూ బాగానే ఉంటారని భగవంతుడు చెప్పిన మాటను వాళ్ళు నమ్మి ఆ రకంగా వాళ్ళు భగవంతుడికి శ్రేయోభిలాషులుగా ఉన్నటువంటి సఖ్యత అక్కడ ఉన్నది. ఇకపోతే కొంతమంది ఉన్నారు అలా, ఎలాంటి సఖ్యత అంటే భగవంతుడికి ప్రీతిపాత్రమైనటువంటి ఆయన
ఉపదేశించిన విషయాలను వీళ్ళు ఉపదేశిస్తూ భగవంతుడికి ప్రీతి కలిగించటం. ఉదాహరణకి భగవద్గీతలో భగవంతుడు చెప్పిన విషయాలను ఈ విధంగా నలుగురికి ఎవరైతే ఉపదేశిస్తారో, ఎందుకు ఆ భగవంతుడికి ప్రీతి కలిగించాలి అనే కోరికతో ఉపదేశించాలి, వేరే ఉద్దేశాలతో కాకుండా. అలా భగవంతుడికి ప్రీతి కలిగించిన వాళ్ళు ఒక రకమైనటువంటి స్నేహితులు భగవంతుడికి అని చెప్తున్నారు. సో ఈ సఖ్యతలో కూడా ఈ 2 టైప్స్ ఉన్నాయని ఎగ్జాంపుల్స్ చెప్పారు. ఏది శ్రేయోభిలాషులుగా ఉండే ఫ్రెండ్స్లో కూడా 2 ఎగ్జాంపుల్స్ చెప్పారు అలాంటివి. ఇకపోతే నమ్మిన బంటు లాగా ఉండేది ఏంటి అంటే, ఇక వాళ్ళు ఏదైనా రూల్స్ లాంటివి ఉన్నా కూడా వాటన్నిటినీ కూడా పట్టించుకోకుండా భగవంతుడి సేవ చేయటమే ముఖ్యము అనుకుని చేసేటటువంటి నమ్మిన బంట్లు. అంటే ఉదాహరణ ఏం చూసాము, కొన్ని చోట్ల దేవాలయాల్లో ఎవరు పడుకోకూడదు అంటారు, కానీ ఈ నమ్మిన బంటులు లాంటి వాళ్ళు అలాంటి రూల్స్ కూడా వాళ్ళు బ్రేక్ చేయొచ్చు. చేసి వాళ్ళు భగవంతుడి దగ్గరే నేను ఉండాలి, ఎందుకంటే ఆయనకు ఏ సమయంలో ఏది ఉన్నా ఏ అవసరం వచ్చినా నేను అక్కడ ఉన్నాను అనే ఫీలింగ్తో వాళ్ళు అక్కడే వాళ్ళు అక్కడ దేవాలయాల్లో నిద్రించకూడదు అనేటటువంటి రూల్ ఉన్నా కూడా వాళ్ళు అలా చేయొచ్చు. కానీ అలాంటి వాళ్ళ భావాన్ని గమనించి వాళ్ళని తప్పు పట్టకూడదు అని నిన్న మనం చెప్పుకున్నాం అని భక్తి రసామృతంలో ఉన్నది. వాళ్ళ భావం ఆ దాస్యభావం అయితే మనస్ఫూర్తిగా అందులో తప్పు లేదు అని చెప్తున్నారు. నెక్స్ట్ సరెండరింగ్ ఎవ్రీథింగ్ టు లార్డ్, ఆత్మనివేదనం. ఇది కూడా చూసాము. మనస్సు, బుద్ధి, తర్వాత ఇందులో కూడా రకాలు చూసాం. ఏది ఒక జంతువు, అమ్ముడిపోయిన జంతువు ఏ రకంగా అయితే ఇక అన్నీ కూడా యజమాని మీద వదిలేస్తుందో, వాళ్ళు పెడితే తింటుంది లేకపోతే లేదన్నట్లుగా నేను కూడా నీకు ఆ రకంగా నువ్వు నా యొక్క ప్రభువు, నువ్వు ఏం చేసినా నాకు అది సమ్మతమే అనేటటువంటి ఒక యాటిట్యూడ్తో ఉంటూ సరెండర్ అవ్వటం. ఇంకొకటి యమునాచార్యుల ప్రేయర్ కూడా చూసా. ఏమిటి, అన్నీ వదిలేసి సమస్తము కూడా నాది అనేది ఏదీ లేదు, నాది అనేది ఏదున్నా కూడా అది నీదే, నా పొజిషన్స్ ఏమిటి, నా ఇల్లు ఏమిటి, నా వస్తువులు ఏమిటి, నా బాడీ, నా మైండ్ సమస్తము నీదే అనేటటువంటి మెంటాలిటీ. అదొక రకం. నెక్స్ట్ కొంచెం అడ్వాన్స్డ్ ఏంటంటే సోల్, సెల్ఫ్. ఇక్కడ ఆత్మని గురించి రకరకాలుగా నిర్వచించారని కూడా చెప్పుకున్నాం. కొందరు శరీరం అని, కొందరు బాడీ అని, కొందరు మైండ్ అని, కొందరు అన్నిటి కలయికని. అంటే అది కాకపోయినా ఇలా రకరకాలుగా అర్థం చేసుకున్న వాళ్ళు ఉన్నారు. కాబట్టి వీటి అన్నిటి కలయికని కూడా భగవంతుడికి మనస్ఫూర్తిగా ఆత్మతో సహా నివేదన చేసిన వాళ్ళు, అది ఆ అడ్వాన్స్డ్ స్టేజ్ అని చెప్పి చెప్పుకున్నాం. సో మెయిన్లీ ఈ 3 థింగ్స్ మనం చూసాము. ఆత్మనివేదన హయ్యెస్ట్ స్టేజీ. దానికి ఎగ్జాంపుల్స్ మనకి బలిచక్రవర్తిని చెప్తారు. ఆ తర్వాత అమరీష్ మహారాజు గారు నవవిధ భక్తులకు కూడా ఆయన ఎగ్జాంపుల్గా తీసుకోవచ్చని చెప్తారు. కానీ ముఖ్యమైనటువంటిది ఎగ్జాంపుల్ గోపికలు, గోపికలు వాళ్ళు ఆత్మనివేదనకు పరాకాష్ట అయినటువంటి ఉదాహరణలు. సో అది ముఖ్యంగా నిన్నటి టాపిక్. సో ఇప్పుడు మీరు యూ కెన్ స్టార్ట్ యువర్ ప్రజెంటేషన్ చేయొచ్చు. నేను ఇది క్లోజ్ చేస్తాను. 1 సెకండ్. ఓకే, హరే కృష్ణ మాతాజీ, మీరు స్టార్ట్ చేస్తారైతే. హరే కృష్ణ. రమాదేవి మాతాజీ, ఓకే, మీరు స్టార్ట్ చేయండి. అజయ్ కుమార్ ప్రభుజీ, మిమ్మల్ని అన్మ్యూట్ చేయమంటారా? అయితే మీరు ప్రెజెంట్ చేస్తున్నారా ప్రభుజీ?
మీరు ప్రజెంట్ చేసేట్లయితే హ్యాండ్ రైజ్ చేస్తారా? हरे कृष्णा माता जी, हरे कृष्णा प्रभु जी। हरे कृष्ण। ओम अज्ञानातिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मीलितं येन तस्मै श्रीगुरवे नमः। नमः ओम विष्णुपादाय कृष्णप्रेष्ठाय भूतले श्रीमते भक्तिवेदांत स्वामिन् इति नामिने। नमस्ते सारस्वते देवी गौरवाणी प्रचारिणे निर्विशेष शून्यवादी प्राश्चात्य देशधारिणे। हे कृष्णा करुणा सिंधु दीनबंधु जगत्पते गोपेश गोपिका कांत राधा कांत नमोस्तुते। तप्त कांचन गौरांगी राधे वृंदावनेश्वरी वृषभानुस्तुते देवी प्रणमामि हरिप्रिये। जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर श्रीवासादि गौर भक्त वृंद। हरे कृष्णा कृष्ण कृष्ण हरे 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 राम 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 हरे हरे। ఈ రోజు మా బృంద సభ్యులు ప్రకృతి త్రిగుణముల గురించి చర్చిస్తారు. ప్రకృతి త్రిగుణములైన సత్వగుణము, రజోగుణము, తమో గుణం గురించి డీటెయిల్ గా ఎక్స్ప్లెయిన్ చేస్తారు ఈ సెషన్ లో. ధన్యవాదములు. హరే కృష్ణ. త్రైగుణ్య విషయ వేద నిస్త్రైగుణ్యో భవార్జున నిర్ద్వందో నిత్య సత్వాస్తో నిర్యోగక్షేమ ఆత్మవాన్. వేదాలు ప్రధానంగా భౌతిక ప్రకృతి యొక్క 3 రీతులు విషయానికి సంబంధించినవి. ఓ అర్జున, ఈ 3 రీతులకు అతీతుడు అవ్వు. లాభం మరియు భద్రత కోసం అన్ని ద్వంద్వాల నుండి మరియు అన్ని ఆందోళన నుండి విముక్తి పొందండి మరియు స్వీయ స్థిరత్వం పొందండి. అన్ని భౌతిక కార్యకలాపాలు భౌతిక స్వభావం యొక్క 3 రీతుల్లో చర్యలు మరియు ప్రతిచర్యలకు కలిగి ఉంటాయి. అవి ఫలవంతమైన ఫలితాల కోసం ఉద్దేశించబడ్డాయి. ఇది భౌతిక ప్రపంచంలో బంధాన్ని కలిగిస్తోంది. వేదాలు ఎక్కువగా సామాన్య ప్రజలను ఇంద్రియ తృప్తి నుండి వ్యవహరిస్తాయి. భౌతిక శరీరం ఉన్నంతకాలం భౌతిక రీతుల్లో చర్యలు మరియు ప్రతిచర్యలు ఉంటాయి. ఆనందం మరియు బాధ లేదా చలి మరియు వెచ్చదనం వంటి ద్వంద్వాలను ఎదుర్కొనే సహనాన్ని నేర్చుకోవాలి మరియు అలాంటి ద్వంద్వాలను తట్టుకోవడం ద్వారా లాభ నష్టాలకు సంబంధించిన ఆందోళన నుండి విముక్తి పొందాలి. కృష్ణుడి సంకల్పంపై పూర్తిగా ఆధారపడినప్పుడు ఈ అతీంద్రియ స్థానం పూర్తి కృష్ణ చైతన్యంలో సాధించబడుతోంది. ప్రకృతే క్రియమానాని గుణై కర్మాణి సర్వసః అహంకార విమూఢాత్మ కర్తాహం ఇతి మన్యతే. విద్యాహంకార ప్రభావంతో కలవరపడిన ఆత్మ భౌతిక ప్రకృతి యొక్క 3 రీతుల ద్వారా వాస్తవానికి నిర్వహించబడే కార్యకలాపాలకు తానే కర్తగా భావిస్తాడు. ఇద్దరు వ్యక్తులు, ఒకరు కృష్ణ చైతన్యంలో మరియు మరొకరు భౌతిక స్పృహలో ఒకే స్థాయిలో పనిచేస్తూ ఒక వేదికపై పనిచేస్తున్నట్లు కనిపించవచ్చు, కానీ వారి స్థానాల్లో చాలా వ్యత్యాసం ఉంది. భౌతిక స్పృహలో ఉన్న వ్యక్తి ప్రతిదానికి తానే కర్త అని తప్పుడు అహంకారంతో ఒప్పించాడు. శరీరం యొక్క యంత్రాంగం భౌతిక ప్రకృతి ద్వారా ఉత్పత్తి చేయబడుతుందని అతనికి తెలియదు. అది భగవంతుని పర్యవేక్షణలో పనిచేస్తుంది. భౌతికవాద వ్యక్తికి అంతిమంగా తాను కృష్ణుడు ఆధీనంలో ఉంటాడనే జ్ఞానం ఉండదు. తప్పుడు అహంలో ఉన్న వ్యక్తి ప్రతి దానిని స్వతంత్రంగా చేసినందుకు క్రెడిట్ మొత్తాన్ని తీసుకుంటాడు మరియు అది అతని తెలివితేటల లక్షణం. ఈ స్థూల మరియు సూక్ష్మ శరీరం భౌతిక ప్రకృతి యొక్క సృష్టి అని అతనికి తెలియదు. పరమాత్మ యొక్క ఆజ్ఞ ప్రకారం మరియు అతని శారీరక మరియు మానసిక కార్యకలాపాలు కృష్ణుని సేవలో కృష్ణ చైతన్యంలో నిమగ్నమై ఉండాలి. ఇంద్రియ తృప్తి కోసం ఇంద్రియాలను దీర్ఘకాలంగా దుర్వినియోగం చేయడం వల్ల అతను వాస్తవికంగా తప్పుడు అహంకారంతో కలవరపడ్డాడు. కాబట్టి భగవంతుని యొక్క సర్వోన్నత వ్యక్తిని హృషికేశుడు లేదా భౌతిక శరీరం యొక్క ఇంద్రియాలకు అధిపతి అని అజ్ఞాని మర్చిపోతాడు. అతను కృష్ణుడితో తనకున్న శాశ్వత సంబంధాన్ని మర్చిపోయాడు. దైవీహేష గుణామయీ మమ మాయా దురత్యయ మామే వయే ప్రపజ్యంతే మాయం ఏతం తరంతి తే. భౌతిక స్వభావం యొక్క 3 రీతులను కలిగి ఉన్న నా యొక్క ఈ దైవిక శక్తిని అధిగమించడం కష్టం, కానీ నాకు లొంగిపోయిన వారు దానిని సులభంగా దాటగలరు.
భ్రాంతి తొలగిపోయి ఆత్మనే పరమసత్యమని తెలుసుకుంటామని అంటారు. కానీ భగవద్గీత యొక్క ఈ శ్లోకం ఈ సిద్ధాంతాన్ని కొట్టివేస్తుంది. శ్రీకృష్ణుడు చెప్పిన ప్రకారం మాయ అనేది మిథ్య కాదు, అది భగవంతుని యొక్క శక్తి స్వరూపం. జీవులు భగవంతుని నిత్యమైన పరా ప్రకృతికి చెందిన వారైనా ఆ పరా ప్రకృతికైనా జడ పదార్థంతో కలుషితమైన కారణంగా వారు మోహం కూడా నిత్యంగా అయింది. అందుకే బద్ధ జీవుడు నిత్యబద్ధుడని పిలువబడతాడు. కాళ్ళు చేతులు కట్టవేయబడిన వ్యక్తి తనను తాను విడిపించుకోలేడు. అందుకే కేవలం భగవంతుని లేదా అతని ప్రామాణిక ప్రతినిధి అయిన గురుదేవుడే బద్ధ జీవుడని విడిపించగలడు. ఇక్కడ శ్రీకృష్ణుడు ఏమంటున్నాడంటే మాయ అనేది అధిగమించడానికి చాలా కష్టమైనది. మనస్సు అనేది మాయతో తయారైనది. బ్రహ్మ శివుడు కూడా మాయ ప్రభావంలో ఉంటారు. కేవలం విష్ణువే మాయకు ప్రభువు. విష్ణువు ద్వారానే ముక్తి సాధ్యపడుతోంది. జీవుల మీద ప్రకృతి త్రిగుణాల ప్రభావం. ప్రకృతి రీతులు ఏమిటి, అవి ఎలా పనిచేస్తాయి, ఎలా బంధిస్తాయి, అవి ఎలా విముక్తిని ఇస్తాయి. సంపూర్ణమైన ఆధ్యాత్మిక జ్ఞానమును పొందిన పిమ్మట మనుజుడు శ్రీకృష్ణ భగవానుతో గుణరీతి ఏకత్వమును పొంది జన్మమృత్యు పరంపర నుండి ముక్తిని బడేను. అంతేగాని ఆత్మగా అతను ఎన్నడూనూ తన వ్యక్తిత్వం కోల్పోడు. కనుకనే ఆధ్యాత్మిక జగత్తునందలి దివ్య లోకములను చేరిన ముక్తాత్ములు శ్రీకృష్ణ భగవానుని దివ్యమైన ప్రేమయుక్త సేవలో నిలిచి ఆ పరమ పురుషుని పాదపద్మములని సదా దర్శింపగొరుదరని వేదవాంగ్మయంలో తెలుపబడినది. అనగా ముక్తి నొందిన పిదప భక్తులు తమ నిజ స్వరూపమును మరియు వ్యక్తిత్వమును కోల్పోరు. ఈ భౌతిక జగమునందు మనము సంపాదించు జ్ఞానమంతయు త్రిగుణములచే మలినమై ఉండును. త్రిగుణములచే మలినపడని జ్ఞానమే ఆధ్యాత్మిక జ్ఞానము. అట్టి దివ్యమైన ఆధ్యాత్మిక జ్ఞానమునందు స్థితుడైనంతనే మనుజుడు దేవదేవంతో సమాన స్థాయిలో నిలుచును. ఆధ్యాత్మిక జగమును గూర్చిన జ్ఞానము లేనటువంటి నిరాకారవాదులు ఆత్మరూపరాహితమని పలుకుదురు. వాస్తవమునకు భౌతిక జగత్తునందు భౌతిక తత్వమున వైవిధ్యం ఉన్నట్లే ఆధ్యాత్మిక జగత్తునందు కూడా వైవిధ్యం ఉన్నది. కానీ నిజమునకు ముక్తి పిమ్మట మనుజుడు ఆధ్యాత్మిక రూపమును పొందును. అట్టి ఆధ్యాత్మిక స్థితి గుణరహితమనియు ప్రతి ఒక్కరూ అచట భగవానినో గుణరీతిని సమానమై ఉందురు. దీనికి మనుజుడు ఆధ్యాత్మిక గుణములను వృద్ధి చేసుకోవాలి. వీటి వృద్ధి వలన భౌతిక జగత్తు సృష్టిచే గాని ప్రళయముచే గాని వెదనొందడు. బ్రహ్మముగా పిలువదడు మహాతత్వము సమస్త జననమునకు ఆధారమై ఉన్నది. సర్వజీవుల జన్మను సంభవింపజేయుచు శ్రీకృష్ణుడే ఆ బ్రహ్మమునందు బీజ ప్రదానము కావించుచున్నాడు. ప్రకృతి ఆత్మల కలయిక శ్రీకృష్ణ భగవానుచే సాధ్యము కావింపబడును. వాస్తవమునకు మహాతత్వము సమస్త విశ్వమునకు సర్వకారణమై ఉన్నది. త్రిగుణపూర్ణమైన ఆ మహాతత్వమే కొన్ని మార్లు బ్రహ్మముగా పిలువబడును. దాని అందే శ్రీకృష్ణ భగవానుడు బీజ ప్రదానము చేయగా అసంఖ్యాకమగు విశ్వముల ఉత్పత్తి అగును. అట్టి మహాతత్వము ముండోకపనిషత్తునందు బ్రహ్మముగా వర్ణింపబడినది. అట్టి బ్రహ్మమునందు భగవానుడు జీవులను బీజ రూపమున ఉంచును. భూమి, జలము, అగ్ని, వాయువు మొదలగు గల 24 మూలకములన్నయూ భౌతిక శక్తిగా పరిగణింపబడి అవి మహద్బ్రాహ్మణనుబడు భౌతిక ప్రకృతిని రూపొందించును. సప్తమాధ్యాయమునందు వివరింపబడినట్లు దీనికి పరమైన దివ్య ప్రకృతియే జీవుడు. దేవదేవుని సంకల్పం చేత భౌతిక ప్రకృతి యందు ఉన్నత ప్రకృతి మిశ్రము కావింపబడి తదనంతరము జీవులందరూ భౌతిక ప్రకృతి యందు జన్మింతురు. ఉదాహరణకు తేలు బియ్యపు రాసులో గుడ్లు పెట్టును. ఆ కారణముగా తేలు బియ్యము నుండియే జన్మించునని కొన్ని మార్లు చెప్పబడుచుండరు. కానీ నిజానికి తేలు జన్మకు బియ్యం కారణం కాదు. బియ్యమునందు తేలు గుడ్లు పెట్టుబడుటయే నిజమైన కారణం. అదేవిధంగా భౌతిక ప్రకృతియే జీవుల జన్మకు కారణం కాదు. భగవాను చేతనే నిజమునకు బీజం మొసకబడినది. కానీ వారి ప్రకృతి ఫలములు అయినట్లు గోచరించును. ప్రతి జీవి తన పూర్వకర్మలను అనుసరించి ప్రకృతిచే సృష్టించబడిన వివిధ దేహములను పొందును. తద్వారా అతడు కర్మానుసారంగా ఆ దేహములో సుఖించియో లేదో దుఃఖించటయో జరుగుచుండను. భౌతిక జగత్తులో సర్వజీవుల జననమునకు లేక వ్యక్తీకరణకు శ్రీకృష్ణ భగవానుడు కారణమై ఉన్నాడు. సర్వయోనిషు కౌంతేయ మూర్తయః సంభవంతి యా తాసాం బ్రహ్మ మహద్యోని అహం బీజ ప్రదపిత. ఈ శ్లోకంలో భగవంతుని యొక్క సర్వోన్నత వ్యక్తి అయిన కృష్ణుడు అన్ని జీవులకు అసలు తండ్రి అని స్పష్టంగా వివరించబడింది. జీవులు భౌతిక ప్రకృతి మరియు ఆధ్యాత్మిక స్వభావం యొక్క కలయికలు. అటువంటి జీవులు ఈ గ్రహం మీద మాత్రమే కాకుండా ప్రతి గ్రహం మీద బ్రహ్మ ఉన్న ఎత్తైన ప్రదేశంలో కూడా కనిపిస్తారు. ప్రతి చోట జీవులు ఉన్నాయి.
భూమి లోపల, నీటి లోపల మరియు అగ్ని లోపల కూడా జీవులు ఉన్నాయి. ఈ స్వరూపాలన్నీ తల్లి భౌతిక స్వభావం మరియు కృష్ణుని బీజాన్ని ఇచ్చే ప్రక్రియ కారణంగా ఉన్నాయి. దీని ఉద్దేశం ఏమిటంటే భౌతిక ప్రపంచం జీవులతో నిండి ఉంది. వారు తమ పూర్వకర్మల ప్రకారం సృష్టి సమయంలో వివిధ రూపాల్లో బయటకు వస్తారు. సత్వగుణ స్వభావం, సత్వగుణ లక్షణాలు. ప్రశాంత స్వభావము కలిగి ఉంటారు. ఉత్తమ ఉదాహరణలు శాస్త్రవేత్త మరియు తత్వవేత్త. సత్వగుణ స్వభావం ఉన్న వ్యక్తులు వారు మంచి పద్ధతిలో పనిచేయడానికి ఆకర్షితులవుతారు. వారు విముక్తి లేదా ఆధ్యాత్మిక ప్రపంచానికి బదిలీ చేయబడే అవకాశం లేదు. జీవుడికి భౌతిక సుఖాలను కట్టివేస్తుంది. నిజమైన జ్ఞానము అభివృద్ధి చెందుతుంది. స్వచ్ఛత, సద్గుణము, జ్ఞానము మరియు నిస్వార్థము పుణ్యకార్యాలు చేపడతారు. బ్రాహ్మణులు ఆధ్యాత్మిక విద్యకు మరియు ఆవు పాలు, గోక్షీరము అత్యంత విలువైన ఆహారంగా చెప్పబడుతుంది. ఇవి సత్వగుణ స్వభావం ఉన్న వ్యక్తి యొక్క లక్షణాలు. సత్వగుణము నిర్మలమైనది మరియు ప్రకాశింపజేసేది. ఈ విధంగా సత్వగుణము అనేది మనిషి యొక్క వ్యక్తిత్వములో సద్గుణమును పెంపొందించి బుద్ధిని జ్ఞానముచే ప్రకాశింపచేయును. సత్వగుణము చక్కటి ప్రశాంతతను మరియు సుఖమును ఇస్తుంది. కానీ వీటి పట్ల మమకారాసక్తియే ఆత్మను భౌతిక ప్రకృతి యందు కట్టివేస్తుంది. జీవుడు సత్వగుణంలో బద్ధుడై ఉన్నప్పుడు తాను జ్ఞానంలో పురోగమించాలని, ఇతరుల కంటే ఉత్తముడని బద్ధుడై భావిస్తాడు. తన జ్ఞానానికి అతి గర్వించి ఉంటాడు. రజోగుణ లక్షణాలు. అపరిమితమైన కోరికల వల్ల మోహము, స్త్రీ మరియు పురుషుల మధ్య ఆకర్షణ, మంచి పిల్లలు, భార్య, ఇల్లుతో సంతోషకరమైన కుటుంబము కామ్యకర్మలలో కట్టివేస్తుంది. దురాశ అభివృద్ధి చెందుతుంది. ఎప్పుడు సంతృప్తి చెందడు. తన స్థానాన్ని పెంచుకోవాలని కోరుకుంటాడు. ఇంద్రియ తృప్తికి అంతే లేదు. మోహముతో చేసిన కార్యములు దుఃఖమును కలిగించును. ఇవి రజోగుణ స్వభావం ఉన్న వ్యక్తి యొక్క లక్షణాలు. హరే కృష్ణ. హరే కృష్ణ మాతాజీ. తమోగుణ లక్షణాలు. అజ్ఞానం, మూర్ఖత్వం, పిచ్చి మరియు భ్రాంతి అభివృద్ధి చెందుతాయి. బుద్ధిహీనత, సోమరితనము, అతి నిద్ర అనున్నవి తమోగుణము ఫలములై ఉన్నవి. వ్యక్తి తప్పుడు మరియు పాపపు పనులు చేపడతాడు. తమోగుణము సత్వగుణమునకు సంపూర్ణముగా విరుద్ధమైనది. తనని బుద్ధిహీనతలో కట్టివేస్తుంది. అజ్ఞానం పెరిగినప్పుడు చీకటి, జడత్వం వ్యక్తమవుతాయి. జీవితం క్రియారహితంగా ఉంటుంది. అన్ని రకాల జంతువుల హత్యలలో ఆవులను చంపటం అత్యంత దుర్మార్గమైనది. త్రిగుణములను బట్టి ఆత్మ లేదా జీవుడు పొందు లోకాలు. సత్వగుణము, రజోగుణము, తమోగుణము. శుద్ధ సత్వగుణము. సత్వగుణంలో ఉన్నవాడు బ్రహ్మలోకము లేదా జనలోకము వంటి ఉన్నత లోకాలను పొంది అక్కడ దేవసుఖాలను అనుభవిస్తాడు. అమలాన్ అనే పదము ప్రధానమైనది. రజోగుణము తమోగుణము నుండి విముక్తమైనది అని దాని అర్థము. భౌతిక జగత్తులో మలినాలు ఉన్నాయి, కానీ దీనిలో సత్వగుణమే విశుద్ధ అస్తిత్వము. వివిధ రకాల జీవుల కొరకు వివిధ రకాల లోకాలు ఉన్నాయి. సత్వగుణంలో మరణించిన వారు మహర్షులు, మహాభక్తులు నివసించే లోకాలకు ఉద్ధరింపబడతారు. ఆత్మ మానవ జీవన స్థితికి చేరుకున్నప్పుడు తిరిగి పతనము చెందదు అనే అభిప్రాయాన్ని కొందరు జనులు కలిగి ఉంటారు. ఇది తప్పు. మనిషి తమోగుణాన్ని పెంచుకుంటే మరణము తర్వాత పశు జన్మకు పతనం చెందుతాడు. అక్కడి నుండి అతడు పరిణామ క్రమము ద్వారా తిరిగి తనను ఉన్నతిని చేసుకుంటూ మానవ జన్మకు రావాల్సి ఉంటుంది. అందుకే నిజంగా మానవ జన్మను గంభీరంగా తీసుకునేవారు సత్వగుణాన్ని చేపట్టి సత్సాంగత్యంలో గుణాలను దాటి కృష్ణ భక్తి భావనలో నెలకొనాలి. ఇదే మానవ జన్మకు లక్ష్యము. లేకపోతే మనిషి తిరిగి మానవ జన్మనే పొందుతాడు అని గ్యారంటీ పూజీ లేదు. సత్వగుణంలో ఉన్నవారు ఉన్నత లోకాలకు వెళతారు. రజోగుణంలో ఉన్నవారు భూలోకంలో నివసిస్తారు. అతి దుష్టమైన తమోగుణంలో ఉన్నవారు నరకలోకాలకు పతనం చెందుతారు.
తమో గుణం రజోగుణంలో ఉన్న జనులకి సత్వగుణాన్ని చేరుకునే అవకాశం ఉన్నది. ఆ పద్ధతే కృష్ణ చైతన్యం అని చెప్పబడుతుంది. ఈ అవకాశాన్ని వినియోగించుకొని వాడు నిశ్చయంగా హీనమైన గుణాలలోనే కొనసాగుతాడు. నిజమైన గురువు శ్రీకృష్ణుడే. ఆధ్యాత్మిక జ్ఞానాన్ని అర్జునుడికి ఉపదేశిస్తున్నాడు. పూర్తిగా కృష్ణ భక్తి భావంలో ఉన్న వారి నుండే మనిషి ప్రకృతి గుణాల దృష్ట్యా ఈ కర్మశాస్త్రాన్ని నేర్చుకోవాలి. లేకపోతే అతని జీవితం తప్పుద్రోవ పడుతుంది. ఆధ్యాత్మిక గురువు సహాయంతో మనిషి అతను ఏ స్థితిలో ఉన్నాడో తెలుసుకోగలుగుతాడు. అటువంటి అవగాహన ద్వారా అతడు పూర్ణ కృష్ణ భక్తి భావనలో సుస్థిరుడు అవుతాడు. కృష్ణ భక్తి భావనలో ఉన్న వ్యక్తి ప్రకృతి గుణ ప్రభావంలో నియంత్రించబడడు. శ్రీకృష్ణుడికి శరణాగతుడైన వాడు ప్రకృతి కర్మల నుండి ముక్తుడవుతాడు. హరే కృష్ణ మాతాజీ. హరే కృష్ణ. పరమేశ్వరుడు వివిధ రకాల ఆరాధకులను వారి బాహ్య కార్యకలాపాలను బట్టి వివరిస్తాడు. లేఖనాల ఆజ్ఞ ప్రకారము భగవంతుని యొక్క సర్వోన్నత వ్యక్తి మాత్రమే ఆరాధించదగిన వాడు. కానీ శాస్త్రోక్తమైన ఆజ్ఞలతో అంతగా అవగాహన లేని వారు లేదా విశ్వసించని వారు భౌతిక ప్రకృతి రీతుల్లో వారి నిర్దిష్ట పరిస్థితులకు అనుగుణంగా వివిధ వస్తువులను పూజిస్తారు. మంచితనంలో ఉన్నవారు సాధారణంగా దేవతలను పూజిస్తారు. దేవతలలో బ్రహ్మ, శివుడు మరియు ఇంద్రుడు, చంద్రుడు మరియు సూర్యదేవుడు వంటి ఇతర దేవతలు ఉన్నారు. మంచితనంలో ఉన్నవారు ఒక నిర్దిష్ట ప్రయోజనం కోసం ఒక నిర్దిష్ట దేవతను ఆరాధిస్తారు. అదే విధంగా మోహం ఉన్నవారు రాక్షసులను పూజిస్తారు. అదే విధంగా అభిరుచి మరియు అజ్ఞానం యొక్క రీతుల్లో ఉన్నవారు సాధారణంగా ఒక శక్తివంతమైన వ్యక్తిని దేవుడిగా ఎంచుకుంటారు. ఎవరినైనా దేవుడిగా పూజించవచ్చని, అదే ఫలితాలు లభిస్తాయని వారు భావిస్తారు. శాస్త్రములందు పేర్కొనబడని తపోనిష్ట విధానములను సృష్టించుకుని వారు కొందరుందురు. ఉదాహరణకు స్వార్థంతో కూడినట్టి రాజకీయ ప్రయోజనము కోసం చెయ్యి ఉపవాసములు శాస్త్రములందు ఆదేశింపబడలేదు. ఏదో ఒక సాంఘిక లేదా రాజకీయ ప్రయోజనములు కొరకు కాకుండా ఆధ్యాత్మిక ఉన్నతి కోసం మాత్రమే శాస్త్రములు ఉపవాసమును ఆదేశించును. అట్టి తపోనిష్టలను పాటించును వ్యక్తులకు నిశ్చయముగా అసుర స్వభావులేయగుదురు. కొన్ని మార్లు అట్టి ఉపవాసము ద్వారా మరణము కూడా సంభవించి ఉండును. దేవాది దేవుడు అట్టి కార్యములను ఆమోదించుటలేదు. ఈ సందర్భమున అచేతన అను పదము ప్రధానమైనది. భౌతిక ప్రకృతి త్రిగుణముల యందలి భిన్న స్థితులను అనుసరించి ఆహార యజ్ఞ నిర్వహణములందును తపోదానములందును భేదములు కలవు. అవన్నీ ఎన్నడును సమాన ప్రమాణము నిర్వహింపబడవు. ఏ విధమైన కర్మలు ఏ భౌతిక ప్రకృతి గుణములందు నిర్వహింపబడుచున్నవి అనేది విషయమును వివరముగా అవగాహన చేసుకున్న వారే నిజమైన బుద్ధిశీలురు. అట్లుగాక అన్ని రకములైన ఆహారములు, యజ్ఞములు, దానములు వంటివి సమానములేవని భావించుచు భేదమును గ్రహించలేని వారు మూఢులు. ఎవరైనాను తమకు తోచింది ఏదేనను చేయించు పరిపూర్ణత్వం పొందవచ్చునని వాదించు ప్రచారకులు కూడా కొందరు కలరు. అట్టి మూర్ఖులైన ప్రచారకులు శాస్త్ర దేశములను అనుసరించి నడుచుకుని వారు కారు. వారు తమకు తోచినట్లుగా నూతన మార్గములను సృష్టించుచు జనులను పెడదారి పట్టించుచున్నారు. మంచితనం ఉన్న వారికి ఇష్టమైన ఆహారాలు జీవిత కాలాన్ని పెంచుతాయి, ఒకరి ఉనికిని శుద్ధి చేస్తాయి మరియు బలాన్ని, ఆరోగ్యాన్ని, ఆనందాన్ని మరియు సంతృప్తిని ఇస్తాయి. ఇటువంటి ఆహారాలు జ్యూసు, కొవ్వు ఆరోగ్యకరమైనవి మరియు హృదయానికి ఆహ్లాదకరంగా ఉంటాయి. చాలా చేదుగా, చాలా పులుపుగా, ఉప్పగా, వేడిగా, ఘాటుగా, పొడిగా మరియు మండే ఆహారాలు ఫ్యాషన్ మోడల్లో ఉన్న వారికి ఇష్టమైనవి. ఇటువంటి ఆహారాలు బాధ మరియు వ్యాధిని కలిగిస్తాయి. హరే కృష్ణ మాతాజీ. హరే కృష్ణ మాతాజీ. సత్వగుణ యజ్ఞం మనసులో ఎటువంటి కోరిక లేకుండా భౌతిక లాభాలు చేయు యజ్ఞం సత్వగుణ యజ్ఞంగా చెప్పబడింది. ఉదాహరణకు మనిషి ఆలయానికి విధిగా వెళ్ళి
భగవంతునికి నమస్కరించి ఎటువంటి కోరికలు కోరకుండా భౌతిక లాభాలు ఆశించకుండా అర్చన చేసి నైవేద్యం సమర్పించడం. రజోగుణ యజ్ఞము భౌతిక లాభాలను ఆశించి చేయు యజ్ఞము. ఉదాహరణ స్వర్గానికి చేరుకోవడానికి చేయు యజ్ఞం. తమోగుణ యజ్ఞం అన్నదానము లేకుండా, దక్షిణ లేకుండా, శ్రద్ధ, విశ్వాసం మరియు భక్తి లేకుండా చేయు యజ్ఞం. దానములు పద్ధతులు 3 రకాల. సత్వగుణ దానము, రజోగుణ దానము, తమోగుణ దానము. సత్వగుణ దానము విశేషతో చేయు ఎలాంటి ప్రతిఫలం ఆశించకుండా చేయు యజ్ఞము సత్వగుణ దానం. వేద సాహిత్యంలో ఆధ్యాత్మిక కార్యకలాపాలలో నిమగ్నమైన వ్యక్తికి చేయు దాన ధర్మములు సత్వగుణ దాన ధర్మములు. ఉదాహరణకు తీర్థయాత్రలు, చంద్ర సూర్యగ్రహణ సమయంలో అర్హత కలిగిన బ్రాహ్మణులకు, వైష్ణవులకు మరియు దేవాలయ చేయు దానములు సత్వగుణ దానములకు ఉదాహరణ. రజోగుణ దానము ఇంద్రియ తృప్తి మరియు ప్రతిఫలం ఆశించి చేయు దానము. ఇది అభిరుచి పద్ధతిలో ఇవ్వబడుతుంది. ఉదాహరణకు స్వర్గాన్ని అధిరోహించాలని కష్టాలలో ఉన్నప్పుడు, పశ్చాత్తాపంలో ఉన్నప్పుడు మరియు స్వచ్ఛంద సంస్థలు చేయు దానములు రజోగుణ దానము. తమోగుణ దానము తగిన వ్యక్తి గౌరవము, శ్రద్ధ లేకుండా చేయు దానము తమోగుణ దానము చెప్పబడింది. ఇది పాపాత్మను ప్రోత్సహిస్తుంది. ఇది అజ్ఞాన అంధకారంకు దారితీస్తుంది. ఉదాహరణకు మత్తు పదార్థములు మరియు జూదంలో నిమగ్నమైన వారికి చేయు దానము తమోగుణ దానముగా చెప్పబడింది. జీవుడు చేయు వివిధ తపస్సులు. సాత్విక తపస్సు భౌతిక లాభాలను ఆశించకుండా కేవలం భగవంతుని కొరకే మానవులచే దివ్యమైన శ్రద్ధతో చేయబడే 3 రకాలైన తపస్సులు సాత్విక తపస్సుగా చెప్పబడతాయి. పుట్టించని మాటలు, సత్యములు, కోపము పుట్టించనివి, ప్రియహితమైనవి మరియు నిత్య వేద శాస్త్రముల పఠనము. ఇవి వాక్కు సంబంధమైన తపస్సు అని చెప్పబడుతున్నది. సత్యములైన వాటినే మాట్లాడటం, ఎదుటివారికి ఉద్వేగమును కలిగించనివి, విని వారికి ప్రియముగా మరియు ప్రయోజనకారిగా ఉండే మాటలు మాట్లాడటం. వేద మంత్రములను జపించటం అనే అభ్యాసం కూడా వాక్కు సంబంధ తపస్సులోనే చెప్పబడినది. ఎప్పుడైతే శరీరము పవిత్రమైన సాధు పురుషుల సేవలో వినియోగించబడుతుందో మరియు ఇంద్రియ భోగములు, ప్రత్యేకంగా లైంగిక భోగములు విధించినప్పుడు అది శారీరక తపస్సు అని చెప్పబడుతుంది. ఆలోచనలో ప్రశాంతత, మృదుత్వము, మౌనము, ఆత్మ నిగ్రహము మరియు భావములో పవిత్రత ఇవన్నీ మనసు యొక్క తపస్సు అని పేర్కొనబడినాయి. మనం సొంత మనస్సుని ఉన్నత తలపులతో, పవిత్రమైన భావాలతో నింపుకుంటూ అదే సమయంలో ప్రతికూల వినాశకర తలపులను ఏరిపారేస్తూ ఉండాలి. మనస్సుని నియంత్రించటం నేర్చుకుని దానిని క్రోధము, ద్వేషము, అయిష్టత వంటి వాటి నుండి ప్రభావితం కాకుండా చూసుకోవాలి. సత్కారము, గౌరవము, పూజలు పొందడానికి గర్వముతో చేయబడే తపస్సు రజోగుణంలో ఉన్నదిగా చెప్పబడుతుంది. అది స్థిరము గాని శాశ్వతము గాని కాదు. జనులను ఆకర్షించి వారి నుండి ఆదరణ, సత్కారము, పూజలను పొందడానికి ఒక్కొక్కప్పుడు తపస్సు చేయబడుతుంది. రజోగుణంలో ఉన్న వ్యక్తులు తమ అనుయాయులచే పూజలు చేయించుకోవడానికి, కాళ్ళు కడిగించుకుని సంపత్తులు సమర్పించుకోవడానికి ఏర్పాట్లు చేస్తుంటారు. ఈ ప్రదర్శన ద్వారా చేయబడే అటువంటి కృత్రిమమైన ఏర్పాట్లు రజోగుణంలో ఉన్నవిగా చెప్పబడతాయి. వాటి ఫలితాలు తాత్కాలికమే అయి ఉంటాయి, కానీ అవి కొంతకాలమే కొనసాగుతాయి, కానీ శాశ్వతం కాదు. స్వీయ హింసతో గాని ఇతరులను నశింపచేయడానికి లేదా వారికి హాని కలిగించడానికి మూర్ఖత్వంతో చేసే తపస్సు తమోగుణంలో ఉన్నదిగా చెప్పబడుతుంది. హిరణ్యకశిపుడు దేవతలను చంపడానికి, అమరుడిగా కావడానికి కఠోరమైన తపస్సు చేశాడు. వాటిని పొందడానికి అతడు బ్రహ్మదేవుని ప్రార్థించిన చివరకు భగవంతునిచే సంహరించబడ్డాడు. అసాధ్యమైన దాని కొరకు తపస్సు చేయడం నిశ్చయంగా తమోగుణమే అవుతుంది. జీవుని జ్ఞానము, కర్మలు మరియు కర్త 3 భిన్న ప్రకృతి త్రిగుణాలను అనుసరించి 3 రకాలైన జ్ఞానము, కర్త, కర్మ అనేవి ఉన్నాయి. త్రిగుణాలు భౌతిక బంధంలో బంధించబడి ఉన్నాయి. భౌతిక గుణములన్నీ బంధకారకాలే, కానీ ముక్తికారకాలు కావు. శుద్ధ అంటే 3 గుణాలకు అతీతంగా ఉండడమే. అప్పుడే కర్మఫలం నుండి బయటపడగలం. సత్వగుణంలో ఉన్న వ్యక్తి ప్రతి జీవరాశులలో జ్ఞానము ద్వారా పరమాత్మ తత్వాన్ని
ఆధ్యాత్మిక భావాన్ని చూడాలంటే త్రిగుణాలే కారణం. త్రిగుణాలు మనిషిని నియంత్రించగలుగుతాడు. మనం శరీరం కాదు ఆత్మ అని ఎప్పుడైతే తెలుసుకుంటామో అప్పుడు మనము నిష్కామ కర్మయోగం వైపు వెళ్తాము. నిష్కామ కర్మయోగంలో కర్మను చేయాలి, దాని ఫలితాన్ని మాత్రం భగవంతునికి విడిచిపెట్టాలి. అప్పుడే ఆత్మ సాక్షాత్కారం జ్ఞానాన్ని తెలుసుకున్న వాళ్ళు నిష్కామ కర్మయోగంలోకి వెళ్తారు. సత్వగుణంలో ఉన్న వ్యక్తి భక్తి ద్వారా పరిశుద్ధమైన శుద్ధత. రజగుణంలో జ్ఞానము భౌతిక శరీరం మీద ఆధారపడి ఉంటారు. గుణంలో కోరిక కోసం లేదా లాభం కోసం చేస్తారు. ఇంద్రియ ఆనందానికి ఎక్కువ ప్రాధాన్యత ఇస్తారు. దేహమే ఆత్మ, దేహానికి అతీతంగా మరొకటి లేదు. గుణంలో ఉండేవారు జ్ఞానము శరీర పోషణ కోసం, ఆనందం కోసం కర్మ అని భగవానుడు ఇక్కడ చెప్పాడు. తమని తామే భగవత్ అనుచరులమని, ధర్మ సంరక్షకులమని అనుకునే మతమూఢలను ఎంతో మందిని మానవ జాతి చరిత్ర చూసి ఉన్నది. వారు మూర్ఖంగా ఉన్నతులై మత మార్పిడి చెందుతారు. భగవంతుడికి మత ధర్మమునకు సేవ చేస్తున్న పేరుతో సామాజిక అశాంతికి మరియు దాని యొక్క సామరస్య పూర్వకమైన అభివృద్ధికి ఆటంకం కలిగిస్తారు. ఏదైతే కర్మశాస్త్రబద్ధంగా చేయబడినదో, రాగద్వేషరహితంగా ఉన్నదో మరియు ఫలాపేక్ష లేకుండా చేయబడినదో అది సత్వగుణంలో ఉన్నట్టు అని చెప్పబడింది. వ్యక్తిగత ఇంద్రియ సంతృప్తితో పాటు మనం ఇతరుల గురించి కూడా ఆలోచించాలి. అదే మాదిరిగా శాస్త్రములు చెప్పిన విధంగా తన కర్తవ్యమును చేయటమే సత్వగుణంలో ఉన్న కర్మ. అటువంటి కర్మ రాగద్వేష రహితంగా ఉండాలి మరియు ఫలాపేక్ష లేకుండా కూడా ఉండాలి. స్వార్థ కోరికచే ప్రేరేపితమై అహంకారముచే చేయబడినట్టి మరియు తీవ్ర ప్రయాసతో కూడిన పని రజోగుణంలో ఉన్నదని చెప్పబడును. ఉన్నతోద్యోగులు తరచుగా ఒత్తిడి ఉన్నదని ఫిర్యాదు చేస్తుంటారు. ఇది ఎందుకంటే వారి కర్మలు సాధారణంగా అహంకారంచే మరియు మితిమీరిన అధికార దాహము, హోదా మరియు సంపత్తిచే ప్రేరేపించి ఉంటాయి. మోహభ్రాంతి వల్ల ప్రారంభించి తమ యొక్క స్వశక్తి ఏమిటో తెలుసుకోకుండా మరియు పరిణామాలు జరిగే నష్టము మరియు ఇతరులకు జరిగే హాని గురించి ఆలోచించకుండా చేసే కర్మలను తామసిక కర్మ అని అంటారు. వారు తమ దగ్గర ఎంత ధనం లేదా ఇతర వనరులు ఉన్నాయి అని చూసుకోరు. పైగా ఇతరులకు కలిగే ఇబ్బందిని కూడా పట్టించుకోరు. ఇటువంటి పని వారికి ఇతరులకు హాని చేకూరుస్తుంది. తామసిక కర్మ వ్యక్తి యొక్క ఆరోగ్యమును మరియు శౌర్యమును క్షీణింపజేస్తుంది. ఉదాహరణకు జూదము, దొంగతనము, భ్రష్టాచారం, తాగుడు వంటివి. అహంకారము మరియు సంగరహితంగా ఉన్నవారు మరియు ఉత్సాహము, దృఢ సంకల్పం కలవారు జయాపజయాల వల్ల పట్ల ఉదాసీనంగా ఉన్నవారు సత్వగుణ కర్తలని చెప్పబడ్డారు. ప్రాపంచిక మమకార శక్తిచే వస్తు విషయముల పట్ల సంఘంతో ఉండరు మరియు ప్రాపంచిక వస్తువులు ఆత్మకు తృప్తిని ఇవ్వగలవు అని విశ్వసించరు. అందుకే ఉత్తమ ఆశయాలతో పనిచేస్తారు మరియు వారి యొక్క ఉద్దేశాలు పవిత్రమైనవి కావటంచే వారు ఉత్సాహము మరియు దృఢచిత్తముచే పరిశ్రమిస్తారు. అహంకార రహితంగా ఉంటారు. తమ గెలుపు యొక్క గొప్పతనం అంతా ఆ భగవంతునికే ఆపాదిస్తారు. కర్మ పట్ల ఆసక్తితో ఉంటూ దురాశ గలవాడై హింసా ప్రవృత్తి కలిగి అపవిత్రతతో ఉండి మరియు హర్ష శోకముచే ప్రభావితం అవుతూ ఉండే కర్త రజోగుణంలో ఉన్నట్టు పరిగణించబడతాడు. భావోద్వేగానికి లోనవుతూ వారు ఆలోచనలో పవిత్రత కలిగి ఉండరు. వారు కోరుకునే ఆనందము ఈ ప్రాపంచిక వస్తువులలో ఉన్నదని నమ్మికతో ఉంటారు. అందుకే వారికి అందిన దానితో తృప్తి చెందక వారు లుబ్ధః అనగా ఇంకా కావాలనే దురాశతో ఉంటారు. వారి కోరికలు తీరినప్పుడు అతి సంతోషపడతారు, అవి తీరకపోతే నిరాశ చెందుతారు. క్రమశిక్షణ రాహిత్యంతో ఉన్నవారు తుచ్చులు, మూర్ఖులు, దూర్తులు, నీచులు, బద్ధకస్తులు, నిరాశతో ఉండేవారు మరియు నిర్లక్ష్యంతో కాల విలంబన చేసేవారిని తమోగుణకర్తలు అనవచ్చు. వారు తరచుగా శటః అంటే మోస ప్రవృత్తి కలవారై మరియు నైష్కృతిక అనగా నిజాయితీ లేని నీచ ప్రవృత్తి కలవారై ఉంటారు. వారు ప్రాకృతః అనగా అసభ్యకరంగా ఉంటారు, ఎందుకంటే వారు తమ పశుబుద్ధిని నియంత్రించుకోవడం యొక్క అవసరం గ్రహింపరు. వారు అలసహ అంటే సోమరితనంతో మరియు దీర్ఘసూత్రి అంటే కాలయాపన చేయుటగా ఉంటారు. కర్మఫలముల పట్ల మితిమీరిన ఆసక్తితో ఉండేవారు రాజసిక కర్తలు. విచక్షణారహితంగా ఉండేవారు తామసికుడు. కానీ నాకు శరణాగతి చేసిన వాడు ఈ త్రిగుణాలకు అతీతుడు. జీవుని యొక్క బుద్ధి, ధృతి, సుఖాలు
ప్రకృతి గుణాలను అనుసరించే 3 విభాగాలలో జ్ఞానమును, జ్ఞాన లక్ష్యాన్ని, జ్ఞాతను వివరించిన తర్వాత ఇప్పుడు కర్త యొక్క బుద్ధిని, నిశ్చయాన్ని అదే రీతిగా వివరిస్తున్నాడు. బుద్ధి ద్వారా మనిషి ఏది చెయ్యాలో, ఏది చెయ్యకూడదో, దేనికి భయపడాలో, దేనికి భయపడకూడదో, ఏది బంధమో, ఏది మోక్షమో తెలుసుకుంటాడు. అది సత్వగుణంలో ఉన్నది. శాస్త్ర నిర్దేశాలను తెలియని వాడు కర్త యొక్క చర్య ప్రతిచర్యలలో చిక్కుపడతాడు. విచక్షణ కలిగించే బుద్ధి సత్వగుణంలో ఉంది. ఈ గుణంలో నెలకొన్న వారు సుఖము, జ్ఞానము అనే భావనచే బద్దులవుతారు. ధర్మానికి అధర్మానికి భేదమును, చేయవలసిన కార్యానికి చెయ్యకూడని కార్యానికి భేదమును గుర్తించలేనట్టి బుద్ధి రజోగుణంలో ఉన్నది. భౌతిక జగత్తు మొత్తము దాదాపు రజోగుణంలోనే ఉంటుంది. తమోగుణంలో నిజానికి ధర్మము కానట్టి ధర్మాన్ని స్వీకరిస్తుంది, అసలైన ధర్మాన్ని విడిచిపెడుతుంది. అజ్ఞానంలో ఉన్న జనులు మహాత్ముడైన వ్యక్తిని సామాన్యునిగాను, సామాన్యుడిని మహాత్మునిగాను స్వీకరిస్తారు. సత్యాన్ని అసత్యముగా, అసత్యాన్ని సత్యముగా భావిస్తారు. అన్ని కర్మలలో వారు తప్పు మార్గాన్నే చేపడతారు. అందుకే వారి బుద్ధి తమోగుణంలో ఉన్నట్టిది. యోగాభ్యాసము ద్వారా మనసు క్రమశిక్షణతో ఉండి శరీర ఇంద్రియాలపై ఆధిపత్యంతో ఉండగలిగే సామర్థ్యాన్ని పెంపొందించుకుంటుంది. ప్రాణవాయువులను నియంత్రించి ఇంద్రియాలను ఆధీనంలోనికి తెచ్చుకొని మనసును నియంత్రించగలిగినప్పుడే కలిగే దృఢ చిత్తమునే సాత్విక ధృతి అని అంటారు. ఫలాపేక్ష చే ప్రేరితమైన విధులు, సుఖములు మరియు సంపద పట్ల ఆసక్తితో ఉండే స్థిర చిత్తము రాజసిక ధృతిలో అని చెప్పబడుతుంది. ఇంద్రియ సుఖాలను భోగించాలి, ఆస్తిపాస్తులను సంపాదించుకోవాలి వంటి విషయాలపై వారి మనసు కేంద్రీకృతమై ఉంటుంది. మరియు డబ్బు అనేది వీటన్నిటినీ పొందడానికి సాధనము. విడవకుండా పగటి కలలు కంటూ, భయపడుతూ, శోకిస్తూ, నిరాశకు లోనవుతూ మరియు దురహంకారంతో ఉండే అల్పబుద్ధి సంకల్పమునే తమోగుణ ధృతి అని అంటారు. ఏదో గతంలో జరిగిన నిరాశా సంఘటనని అస్తమానం పట్టుకొని ఉండి దాన్ని విడిచిపెట్టక తమ జీవితాన్ని దుర్భరం చేసుకుంటారు. కొందరు తమ అహంభావంను దెబ్బతీసిన వారితో తగవు పెట్టుకుంటారు. మొదట్లో విషంలా అనిపించిన చివరకు అమృతంలాగా ఉండే సుఖమే సత్వగుణ సుఖము. అనగా ఆత్మానుభూతిని పొందే యత్నంలో మనిషి మనోఇంద్రియాలను నిగ్రహించి మనస్సును ఆత్మపై కేంద్రీకరించడానికి అనేక నియమాలను పాటించాల్సి ఉంటుంది. కానీ మనిషి ఈ నియమాలను పాటించడంలో సఫలుడైతే దివ్యస్థితిని చేరుకొని ఆనందమైన జీవితాన్ని అనుభవిస్తాడు. సుఖముగా ఉండేది మొదట్లో హాయిగా అనిపిస్తుంది, కానీ అదే బాధతో ముగుస్తుంది. అజ్ఞానులు ఈ సుఖంలో చిక్కుకుపోతారు మరియు చివరకు నశించిపోతారు. కానీ వివేకవంతులు ఈ ఆకర్షణలకు మోసపోరు. అందుకే ప్రయోజనకారి అయిన దానిని ఎంచుకొని సుఖానందాన్ని పొందుతారు. ఇంద్రియాలతో ఇంద్రియ వస్తు విషయాల సంపర్కము చేత కలిగిన సుఖమును రాజసిక సుఖము అని అంటారు. ఈ సుఖము, ఆనందము మొదట్లో అమృతంలా ఉన్న చివరకు విషంలా ఉంటుంది. భౌతిక జగత్తులో కూడా అర్థవంతమైన పురోగతి సాధించాలంటే రాజసిక సుఖాన్ని త్యజించవలసి ఉంటుంది. తక్షణమే లభించేవి కానీ తప్పుదారి పట్టించే సుఖాల నుండి తనను తాను దూరం చేసుకోవాలి. నిత్య శాశ్వతమైన దివ్య ఆనందం కోసం ఉన్న మార్గము భోగాలను అనుభవించడంలో లేదు, కానీ త్యాగము, తపస్సు మరియు క్రమశిక్షణలోనే ఉన్నది. ఏదైతే ఆనందము ఆత్మ యొక్క అస్తిత్వమును పూర్తిగా మొదలు నుండి చివరి వరకు కప్పివేసి నిద్ర, సోమరితనము మరియు నిర్లక్ష్యం నుండి ఉద్భవించినదో అది తామసిక ఆనందం అని చెప్పబడుతుంది. అందుకే సిగరెట్లు తాగేవారు అది తమకు చాలా హానికారి అని తెలిసి కూడా ఈ అలవాటును వదిలిపెట్టడానికి కష్టతరంగా భావిస్తారు. ఈ దురలవాటు నుండి లభించే సుఖాన్ని త్యజించలేకపోతారు. నిద్ర, సోమరితనము మరియు నిర్లక్ష్యము ద్వారా జనించిన ఇటువంటి సుఖానందాలు తమోగుణములకు చెందినవి. భగవద్గీత యందలి ప్రకృతి త్రిగుణములు అనే ముఖ్యమైన అంశంనకు ముగింపు పలుకుతూ భగవద్గీత సారాంశాన్ని అందరికీ అర్థమయ్యే రీతిలో అతి సులభంగా రచించి మనకు అందించి అందరికీ అక్షర జ్ఞానాన్ని, ఆధ్యాత్మిక జ్ఞానాన్ని ప్రసాదించిన ప్రభుపాదుల వారికి, అందులో మాకు అందరికీ అవకాశం కల్పిస్తున్న ఇస్కాన్ మంగళూరు సంస్థకు మా అందరి తరఫున పాదాభివందనములు. అలాగే మా గురువులైన నామనిష్ఠాదాస్ ప్రభుజీకి, శ్రీవాసంగన్ కీర్తిదాస్ ప్రభుజీకి, శీలా మాతాజీకి, కమలేశ గోవిందదాస్ ప్రభుజీకి, మోహన్ రావు ప్రభుజీకి మా ప్రత్యేక కృతజ్ఞతలు తెలియజేస్తూ, సరి అయిన సమయానికి పీపీటీ కోసం సమ్మరీస్ అందించి L3BV2 సభ్యులందరికీ ధన్యవాదాలు తెలియజేస్తూ, అవసరమైనప్పుడు సాంకేతికంగా అన్ని విధాలుగా మాకు సహాయం చేసిన శాంతిసుధా మాతాజీకి, అడ్మిన్స్, కోహోస్టులకు కృతజ్ఞతలు. మా అందరికీ సరియైన సమయంలో సరియైన నిర్ణయాలు తీసుకుని ముందుకు సాగేలా చేస్తున్నందుకు దేవాది దేవుడైన శ్రీకృష్ణ భగవానునికి దండవత్ ప్రణామములు తెలియజేస్తూ ఈ రోజు ప్రెజెంటేషన్ ను ముగిస్తున్నాము.
వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. హరే కృష్ణ మాతాజీ. హరే హరే కృష్ణ. వెరీ గుడ్. పాయింట్స్ అన్నీ కవర్ చేశారు బాగా. ఎవరికైనా ఇందులో ఏదైనా క్వశ్చన్స్ లాంటివి ఉంటే చూడొచ్చు. సో ఎవరికైనా ఏదైనా క్వశ్చన్స్ కానీ లేదంటే ఏదైనా చెప్పాలనుకున్నా షేర్ చేసుకోవాలనుకున్నా కూడా ఒక ఫ్యూ మినిట్స్. హరే కృష్ణ మాతాజీ. హరే కృష్ణ ప్రభుజీ. కొన్ని చోట్ల రెఫరెన్సెస్ పెట్టలేదు వీళ్ళు, పెడితే అర్థమవుతుంది. ఇంకా ఇంకొకటి అది చూశాను. అంటే నా ఊరికే నా అభిప్రాయం, వాళ్ళు తప్పుగా అనుకోకూడదు, ఇది సోదర ప్రజెంటేషన్. ఇంకోటి ఈ తపస్సు 3 రకాలు వాటి గురించి క్లుప్తంగా చెప్తే చూసే దేహ సంబంధమైన తపస్సు, వాక్ తపస్సు, మానసిక తపస్సు ఇవి ఉన్నాయి కదా. అలాంటివి చేసి అలాగా కొంచెం లెంగ్తీగా ఉంది. కట్ షార్ట్ చేసి బుల్లెట్ పాయింట్స్లో ఎక్స్ప్లెయిన్ చేసి తక్కువ చేస్తుంటే కొంచెం ప్రజెంటేషన్ అదే నా అనిపించింది. ఎక్కువ ఊరికే చదివేసినట్టుగా. ఇవి ఇంపార్టెంట్ కదా తపస్సు. అలా యజ్ఞాల్లో డామికంగా చేసే యజ్ఞాలు రజోగుణాలని, సాత్విక ఫలాక్షి లేకుండా యజ్ఞం సాత్విక గుణం వాడదని మనకి ఎక్కువ ఐ థింక్ 17వ అధ్యాయంలో వస్తుంది కదా, శ్రద్ధాత్రేవి గారు. అది ఎక్కువ స్ట్రెస్ చేస్తుంటే ఎక్కువ అంటే చాలా బాగా చేశారు వీళ్ళ కలెక్షన్. అదేంటి ఆ ఫోటో అవి పెట్టేసి దాన్ని ఏమంటారు నాకు అర్థం కాదు, ఫొటోస్లో పెట్టి చేశారు. చాలా క్లవర్గా ఉన్నాయి. అంటే కొంచెం అవి తగ్గించి స్టార్ట్ చేస్తుంటే బాగుండేది. ఇది మా గ్రూప్ వాళ్ళకైనా ఒక నా అభిప్రాయం చెప్పాను, మీరు చెప్పాలి దీని విషయంలో. హరే కృష్ణ ప్రభుజీ, ధన్యవాదాలు. రెఫరెన్స్ విషయం నేను కూడా గమనించాను. అన్ని ప్రజెంటేషన్ అయితే చాలా వివరంగా చాలా అన్ని టాపిక్స్ కూడా కవర్ చేశారు. దట్ వాజ్ వెరీ గుడ్. ఒక చిన్నది నేను వెంటనే నాకు కూడా కొన్ని చోట్ల ఎస్పెషలీ మొదట్లో రెఫరెన్సెస్ అంటే ఏ చాప్టర్ నంబరు, శ్లోక నంబరు అవి కూడా పెడితే మనకి ఇంకొంచెం అన్వయించుకోవటానికి బాగుంటుంది. సో అది ఆ విషయం నెక్స్ట్ టైము గుర్తుంచుకోవచ్చు. కొన్ని చోట్ల రెఫరెన్సెస్ ఉన్నాయి, బట్ రెఫరెన్సెస్ మొదట్లో కొన్ని చోట్ల లేవు. టాప్ కార్నర్ లెఫ్ట్ లో గ్రీన్ లో పెట్టారు. ఏమంటే ఆ బ్లూ కలర్ శ్లోకం దగ్గర బ్రాకెట్ లో పెట్టుకుంటే ఇట్ విల్ బి వెరీ హెల్ప్ఫుల్ టు అదర్స్ ఆల్సో. ఈ శ్లోకంలో ఇది ఉందా అని తెలుస్తుంది కదా, అదే అనిపించింది. ఇది చెప్పారు వీళ్ళు 3 తపస్సులు. నేను అడిగేది వాక్ తపస్సు, అది నేను చెప్పినట్టుగా లేదు ఆ విషయం. అది 14, 15 అదే అనుభాగకరం వాక్యం సత్యం అది వస్తుంది కదా. అలాగే మన యజ్ఞం కవర్ చేశారు, బట్ కొంచెం బ్రీఫ్గా ఉంది. యజ్ఞాలు కవరింగ్ అయితే జరిగింది కానీ కొద్దిగా బ్రీఫ్గా ఉన్నది. బట్ కూడా అడ్వాంటేజ్ మేము కూడా ప్రెజెంట్ చేసేప్పుడు ఇవన్నీ చూసుకుంటే అదంతా మనం ఆల్ ఆఫ్ అస్ ఇందులో విషయాలు తెలుస్తాయి మాతాజీ మాకు. తప్పకుండా ఇది అందరూ నేర్చుకోవాలి. ఎలా చెప్పాలి, దీన్ని ఎలా ప్రజెంట్ చేయాలి, అవతల వాడికి ఎలా అర్థమయ్యేది చెప్పాలి. ఇది ఈ పీపీటీ ప్రెజెంటేషన్ చాలా అద్భుతం నిజంగా. ISKCON మ్యాంగ్లూర్ వారికి మా ఈ ప్రభుజీలందరికీ మేము చాలా చాలా ధన్యవాదాలు తెలుపుకుంటున్నాం, ఇంత అవకాశం ఇచ్చారు. హరే కృష్ణ మాతాజీ. తమరు చెప్పండి మాతాజీ ఏమన్నా. హరే కృష్ణ ప్రభుజీ.
అంటే ఇంకా ఈ టాపిక్లో అంటే వెరీ గుడ్ కవరేజ్. నేను ఇప్పటివరకు చూసిన అందరూ కూడా ప్రిపరేషను ప్రజెంటేషను ఈజ్ వెరీ గుడ్. చిన్న చిన్న విషయాలు కొన్ని ఉంటాయి, ఉన్నప్పుడు అది చెప్పటం దేనికి అంటే నెక్స్ట్ టైం అది కూడా మనం ఫాలో అయితే ఇంకా పర్ఫెక్షన్ వస్తుందని. సో ఎవరము అన్నిట్లో పర్ఫెక్ట్ కాదు, కాబట్టి మనందరం కూడా ఈ చివరి వరకు నేర్చుకుంటూ ఉండొచ్చు. ఎప్పుడూ కూడా ఏదో ఒకటి ఉంటుంది నేర్చుకునే విషయాలు, కాబట్టి అది నేర్చుకున్న కొందికి ఇంకా పర్ఫెక్షన్కి దగ్గర అవుతాం. కాబట్టి కొన్ని విషయాలు గమనించినవి చెప్పడం జరుగుతుంది. సో మీరు వేరే విధంగా ఏమీ అనుకోకుండా సజెషన్స్ ఏమైనా ఉంటే మీకు అది వీలైతే నెక్స్ట్ టైము అది ఫాలో అయితే ఇంకొంచెం ఇంకా పర్ఫెక్షన్ వస్తుంది. సో అది ముఖ్యంగా చెప్పదలుచుకుంది. యజ్ఞం అనేది ఇట్స్ చాలా ముఖ్యమైనది. సో సత్వగుణంలో చేసే యజ్ఞం, రజోగుణంలో చేసే యజ్ఞం, తమో గుణంలో చేసే యజ్ఞం అని చెప్తూ ఉంటాము. అయితే ఈ యజ్ఞాలు అంటే ఉదాహరణకి మరి సరి అయినటువంటి మంత్రాలు చదవకుండా, సరి అయిన ప్రసాదం లేకుండా ఇలా చేస్తే అది తమోగుణ యజ్ఞం అని చెప్తాం. అంటే ఆ యజ్ఞం అనే దానికి ఒక డీపర్ మీనింగ్ ఉంది. సరే, ఇవన్నీ ఇదివరకు రోజుల్లో మనం చెప్తాం, సరి అయిన పౌరోహిత్యం లేకుండా, సరి అయిన మంత్రాలు లేకుండా, సరి అయిన కారణం లేకుండా, ఆ యజ్ఞానికి సరి అయిన ప్రసాదం లేకుండా, రాంగ్ రీజన్స్ కోసం చేయటం, ఇదంతా కూడా తమోగుణ యజ్ఞాలు అని చెప్తారు అని చూసాము. అయితే మీరు చూపించిన యజ్ఞాలు ఆ పేజ్లో కూడా మనం ఎగ్జాంపుల్స్ ఏం చూసాము, ఎవరో ఎక్కడో అగ్ని తగలబెట్టినట్టుగా కనిపిస్తోంది. అంటే దాని అర్థం ఏమిటి? మరి యజ్ఞము దానికి మంత్రాలు లేవు, ప్రసాదం లేదు, ఇవన్నీ చెప్తున్నారు. మరి ఈ బొమ్మకి దానికి కనెక్షన్ ఏమిటి అన్న విషయం ఎవరైనా చెప్పగలరా? మరి మనం చదువుతున్నది ఒక రకంగా ఉంది, మనం చూసే చిత్రం వేరే రకంగా ఉంది. వాట్ ఈస్ ద కనెక్షన్? ఆ కనెక్షన్ ఎందుకు మనకు ఆ చిత్రాన్ని చూపిస్తున్నారు అన్నది, అంటే మనం చెప్పే తమోగుణ యజ్ఞానికి ఆ చిత్రానికి సంబంధం ఏమిటి అన్నది ఎవరైనా చెప్పగలరా? సో హరే కృష్ణ మాతాజీ. రాజకీయ లాభాల కోసం, సొంత లాభాల కోసం చేసే యజ్ఞాలు తమ గుణంలో చేసే యజ్ఞాలు. వెరీ గుడ్ మాతాజీ, కరెక్ట్. సో ఎందుకని మనకి రజోగుణ స్వభావాలు తమ కోసం తాము పురోగమించాలని, ఒకరికన్నా ఇంకొక స్థాయికి ఎదగాలనే చేయడానికి చేసే కరెక్ట్. సో డాంబికం 10 మందికి చూపించుకోవటం నేను చేస్తున్నాను ఇదని అంతే కదా మాతాజీ. అది కోసం చేస్తారు, సొంత ఫ్యామిలీ కోసం, సొంత లాభాల కోసం చేసే. హరే కృష్ణ మాతాజీ. పవిత్ర భావన లోపిస్తుందండి ప్రత్యేకంగా. ఏ రకంలో ప్రభుజీ మీరు అనేది? తామస యజ్ఞంలో పవిత్ర భావన అనేటటువంటి భగవంతుని ప్రీతి కొరకు చేస్తున్నాం అనే భావన లేకుండా కేవలం ప్రత్యేక గుర్తింపు కొరకు మాత్రమే చేసేటటువంటి యజ్ఞం తామస యజ్ఞం. సో చెప్పండి మాతాజీ, ఎవరైనా ఏదో చెప్తున్నట్టున్నారు. అదే మాతాజీ, తామసిక యజ్ఞంలో రాజకీయ లాభాల కోసం, వేరే ఇతరుల జనాల కోసం చేస్తారు మాతాజీ. అలాంటి యజ్ఞాలు తమ కరెక్ట్. సో నేను చెప్పండి మాతాజీ. సో నేను ఇక్కడ జస్ట్ మళ్ళీ మీరంతా ఇదివరకు ఇంతకుముందు ఇది చూసే ఉంటారు.
కాకపోతే మనం ఇక్కడ చెప్పుకుంటున్నాం కాబట్టి యజ్ఞాల గురించి మళ్ళీ ఒకసారి చూపిస్తున్నాను. కనిపిస్తోంది కదా మాతాజీ మీకు? ఓకే. సో ఈ యజ్ఞం మనం అనుకునేది ఏంటంటే, నేను అడిగిన విషయం, మరి శాస్త్ర నిర్దేశాల పట్ల గౌరవం లేకుండా, ప్రసాద వితరణం లేకుండా, వేదమంత్రోచ్చారణ లేకుండా, దక్షిణ లేకుండా అశ్రద్ధతో ఆచరించే యజ్ఞాన్ని తామస యజ్ఞం అని చెప్తారు అని మనకు ఇక్కడ ఈ శ్లోకంలో చెప్తున్నారు. మరి ఇది ఇక్కడ మనం ఈ చిత్రాన్ని చూస్తున్నాం. దీనికి ఇక్కడ చెప్పిన దానికి ఏమిటి సంబంధం, లింక్ ఏమిటి అన్న విషయం నేను అడిగాను. సో దాని అర్థం ఏమిటి అంటే, ఇది ఇప్పుడు యజ్ఞం అంటే ఏమిటి? సరే, అగ్ని ముందు కూర్చుని వేద మంత్రాలు చదువుతూ అగ్నిలో సమిధలు వేస్తూ అది భగవంతుడు విష్ణువు కోసం చేసేది యజ్ఞము. ఇది డైరెక్ట్ మీనింగ్. కానీ దానికి ఉన్న డీపర్ మీనింగ్ ఏమిటి అంటే, ఏ పనినైనా సరే మనం భగవంతుడికి అర్పించి ఫలితం మీద ఆసక్తిని, రాగద్వేషాలు వదులుకోగలిగితే ఆ ఫలితం మీద అది యజ్ఞంతో సమానము. కాబట్టి మన సత్వగుణంలో ఆ రకంగా మనం ఏ పని చేసినా, సత్వగుణంలో యజ్ఞం చేయటం అంటే మామూలు డైరెక్ట్ మీనింగ్ ఏమిటి? సరి అయిన పద్ధతిలో, సరి అయిన సమయంలో, సరి అయిన రీజన్కి, సరి అయిన మంత్రాలతో, సరి అయిన ప్రసాదాలతో చేసే యజ్ఞం సత్వగుణ యజ్ఞము. అవునా? అది అని మనం ఇక్కడ చెప్తున్నారు. ఏది ఇది రజోగుణం. సత్వగుణంలో ఇక్కడ తపస్సు, ఇది దానము, సో ఈ భగవంతుడి సంతృప్తి కోసం వేద పఠనం మరియు యజ్ఞాలు చేయనప్పుడు బ్రాహ్మణులు ఈ 3 పదాలను ఉపయోగించారు. అంటే సరి అయిన పద్ధతిలో చేసే యజ్ఞం సత్వగుణ యజ్ఞం అని చెప్తున్నారు. సో భగవంతునిపై విశ్వాసం లేకుండా చేసే యజ్ఞము, దానము, తపస్సు ఏదైనా అశాశ్వతం, అది కూడా చెప్పారు ఇక్కడ. బట్ ఐ థింక్ ఇక్కడ ఎనీవే మనకు అది 13 మాట్లాడి 17 అది ఇక్కడ ఇది తమోగుణంలో చేసేది. సో సరే, ప్రతిఫలాపేక్షతో అహంకారం కోసం చేసేది రజోగుణ స్వభావం యజ్ఞం అని చెప్తున్నారు. అలాగే శాస్త్రాల యొక్క ఆదేశం ప్రకారం విధిగా ప్రతిఫలం కోరుకోకుండా మనస్సులో దృఢ సంకల్పంతో చేసే యజ్ఞం సత్వగుణ యజ్ఞం. సో ఇక్కడ పాయింట్ ఏమిటి అంటే, the point that I'm trying to get at is దీని డీపర్ మీనింగ్ ఏమిటి? సో సత్వగుణం ఈజీ, డీపర్ మీనింగ్ తెచ్చుకోవటం కూడా. సో ఏ మంచి పని చేసినా అది యజ్ఞంతో సమానం. సో ఇక్కడ ఈ తమోగుణంలో ఈ చిత్రాన్ని ఎందుకు చూపిస్తున్నారు మరి అంటే, ఈ రోజుల్లో ఇప్పుడు యజ్ఞం అంటే సరిగ్గా యజ్ఞం ముందు ఐ మీన్ అగ్ని ముందు కూర్చుని చేసేవి ఏవి కూడా సరిగ్గా చేయకపోతే అది డైరెక్ట్ మీనింగ్. మంత్రాలు సరిగ్గా చదవకుండా, సరి అయిన ప్రసాదాలు పెట్టకుండా, పురోహితులకు సరి అయిన దక్షిణ ఇవ్వకుండా అలా చేస్తే అది తమోగుణ యజ్ఞం. అది క్లియర్గానే ఉంది మనకి మీనింగ్. కానీ డీపర్ మీనింగ్ ఏమిటి అంటే, ఏ పనినైనా ఈ రకంగా చేస్తే అది తమోగుణంలో చేసేటటువంటి యజ్ఞం కిందే వస్తుంది. యజ్ఞము అంటే ఏదైనా సరే ఒక కర్మ, దానిని సరిగ్గా చేస్తే అది సత్వగుణంలో చేసిన యజ్ఞం అవుతుంది. అందుకని ఇది చూపించటం ఏమిటి మరి, ఇక్కడ సరి అయినటువంటి మాటలు లేవు, వేద మంత్రోచ్చారణ లేదంటే, సరి అయినటువంటి దక్షిణ లేదు అంటే ఏంటి, ఈ పని వల్ల ఎవరికి కూడా ఏమీ ఉపయోగం లేదు, ఏమీ రావటం లేదు, ఎవరికి ఎదురు నష్టం వస్తుంది. మరి అశ్రద్ధ, ఇక్కడ ఏమాత్రం ఏ విషయం మీద ఒక డిసిప్లిన్ కూడా లేదు. సో ఇలాంటి పనులు కూడా తమోగుణ యజ్ఞాల కింద వస్తాయి. అది ఈ రోజుల్లో మనం డైరెక్ట్గా ప్రాక్టికల్గా అన్వయించుకోవటానికి ఈ చిత్రాన్ని ఇక్కడ మనకి చూపిస్తున్నారనమాట. ఆ పాయింట్ చెప్పాలనే ఉద్దేశంతో నేను ఇక్కడ ఇది మీరు కూడా ఇదే చిత్రాన్ని ఉపయోగించారు
మీరు ఎక్స్ప్లెయిన్ చేసి చూపించినప్పుడు పవర్ పాయింట్, బట్ దాని యొక్క అర్థం ఇది. అందుకని ఆ విషయం ఒకసారి మీకు క్లారిఫై చేయాలనే ఉద్దేశంతో చెప్తున్నాను. హరే కృష్ణ. అంతకంటే ఇంకా వేరే ఇంకేమైనా చేయాలంటే షేర్ చేసుకోవచ్చు, లేదంటే క్లాసు ఎండ్ చేద్దాము. హరే కృష్ణ అందరికీ. టీమ్ ప్రజెంటేషన్ టీం అందరికీ కంగ్రాచులేషన్స్. అన్నీ కరెక్ట్గా చాలా ఇన్ఫర్మేషన్ ప్రజెంట్ చేశారు. వెరీ గుడ్. హరే కృష్ణ.